ดีแล้ว ลงใจดีแล้ว เหลืออยู่อันเดียว เพียงแต่เฮ็ดจั่งใดเฮาสิหยุดอยู่กับปัจจุบันขณะเป็น วิธีที่แนะนำให้ทุกคนนี่เป็นวิธีที่ง่ายแล้ว ก็คือทำจิตให้ตั้งมั่น อยู่ในฐานที่ตั้งแห่งจิต คือความรู้สึกอันเดียวที่อยู่ในเรือนกายของเฮาเอง ทรงฌาน เจริญฌาน หรือที่บอกว่าให้อยู่กับแค่ความรู้สึกตัวที่เป็นหนึ่ง หมายถึงนิ่มๆ นวลๆ อยู่หน้าผากเฮาแน่ ความรู้สึกตัวนี่สิบ่คงที่ แต่ว่าสิไหลไปตาม แต่ถ้าเฮาเข้าใจคำว่า อย่าหนีออกจากความรู้สึกในเรือนแห่งกาย เป็นฐานที่ตั้งแห่งจิต เป็น เรียกว่าสมาธิ จิตตั้งมั่น ตั้งมั่นตรงไหน ตั้งมั่นในความรู้สึกเดียวนี่แหละ เฮาก็เริ่มต้นจากลมหายใจอยู่แล้ว โดยวิธีฝึกนะ ต่อมาเฮ็ดจั่งใดเฮาสิทำความรู้สึกให้อยู่ในเรือนกายได้ นี่แหละ การทำให้เกิดขึ้นเป็นของทำได้ง่ายๆ แต่ว่าการรักษา